알록달록 빛고운 이 가을, 물소리, 새소리, 바람소리 가득한 김천 물소리 생태숲으로 렛츠 고! 상큼한 저 문을 열면 나도 어느새 동화 속 주인공이 되는 김천 물소리 생태숲이랍니다. 방문자센터 2층 생태숲 체험관에서는 아이들과 엄마, 아빠 함께하기 좋은 다양한 숲 체험의 공간도 마련되어 있대요. 오늘의 가을빛 옐로우, 노란 나무 계단을 타고 내려가면 물소리, 새소리, 바람소리 가득한 그곳에 갈 수 있대요. 가을빛 가득한 이곳에서 한 컷 샷! 새소리도 머릿속에 흠뻑 담아보고 낙엽소리, 바람소리도 채워가고 청아한 물소리까지 담아갈 수 있는 이곳도 김천 물소리 생태숲이래요. 길고 긴 노란 나무 계단을 오르고 내리고 오르면 도착하는 자생식물원은 향기로운 꽃내음에 취하는 향기원, 희귀한 종을 볼 수 있는 희귀원, 운동에 도움이 되는 맨발 체험장으로 구성되어 있대요. 사계의 정원에서는 노랑, 보라, 주황 국화가 반겨주고 있었어요. 어머, 사슴가죽 너무 예쁘죠? 내려오는 길에 만난 생태숲 너와 집 너무나 정겨웠어요. 저 오늘 횡재했어요. 불멍의 기회도 주시고 감사합니다. 어머, 이번에는 빨강, 노랑, 초록이 가득한 소꿉친구들도 있었어요. 온종일 걸어 다녔더니 이젠 저도 눕고 싶네요. 누워서 보는 하늘이 이렇게 아름다울 수가 없어요. 가족들과의 마지막 시간은 3층에 마련된 쉼터에서 예쁜 추억을 가득 채워가세요. 할 것 많고 볼 것 가득한 김천 물소리 생태숲에서의 여행 기대하셔도 되겠죠? 그렇다면 김천으로 놀러오세요.